హలో ఫ్రెండ్స్, వెల్కమ్ టు లక్ష్మి వలోలాస్ కిచెన్. నేను మీ లక్ష్మి. ఏంటి మళ్ళీ లగేజ్ సర్దుతున్నారు, ఎక్కడికి వెళ్తున్నారు అనుకుంటున్నారా? ఆల్రెడీ మీకు టైటిల్ చూస్తే అర్థమయ్యే ఉంటుందండి. తిరుపతికి వెళ్తున్నాం మా ఫ్యామిలీ అంతా కూడా. తిరుపతికి వెళ్తున్నాము అనగానే చాలామంది మీరు రిస్క్ చేస్తున్నారు, ఈ టైంలో అవసరమా అని చాలామంది అన్నారు. సో పిల్లలతో వెళ్తున్నాము కదా, వెళ్ళాలా వద్దా అని డైలమాలో మేము కూడా పడిపోయాము. కానీ ఫైనల్గా డేర్ చేసి తిరుపతికి వెళ్ళాము. అందుకోసమే లగేజ్ కూడా సర్దుకొని జర్నీలో తినడం కోసం కొన్ని స్నాక్స్ కూడా ప్రిపేర్ చేసుకున్నాము. అవి ఈ వీడియోలో మీతో షేర్ చేస్తున్నాను. సో ఏమేమి చేసుకున్నాము అంటే గోరుమిటీలు చేసుకున్నామండి. ఇవి మా పిల్లలకి చాలా ఇష్టం. సో అక్కడ ఫుడ్ అనేది సరిగా ఉండకపోవచ్చు కదా, అంటే వాళ్ళకి నచ్చకపోవచ్చు కదా అని ఇవి చేసాం. పిల్లల కోసం బాగా ఇష్టంగా తింటారు గోరుమిటీలు. ఈ ఫుల్ రెసిపీ నా ఛానల్లో ఉందండి. సో ఇది ఫస్ట్ లగేజ్ సర్దుకున్న తర్వాత ఇది ప్రిపేర్ చేసుకున్నాము. తర్వాత మళ్ళీ ఇంకొంచెం బ్యాలెన్స్ ఉంది లగేజ్ సర్దుకోవడం. ఈ బ్యాగ్ వచ్చి మేము అమెజాన్లో ఆర్డర్ చేసుకున్నామండి. చాలా కంఫర్ట్గా ఉంది. అంటే మనం పేస్ట్లు కానీ ఇంకా సోప్స్, పౌడరు, ఫేస్ వాష్ ఇవన్నీ పెట్టుకోవడానికి, బ్రష్ ఇవన్నీ పెట్టుకోవడానికి సరిపడగా చాలా బాగుంది. సో ఇది తీసుకుని అన్నీ కూడా ఇందులోనే పెట్టేసుకున్నాము. దేనికది నీ బ్రష్ ఎందుకు పెట్టుకుంటున్నావు? అది సరే అందులో మళ్ళీ తీయకండి, పౌడర్ పెట్టండి లోపల. ఇవి కూడా సర్దుకున్న తర్వాత జంతికలు కూడా ప్రిపేర్ చేస్తున్నామండి. ఇవి కూడా అంటే ఒక స్వీట్ చేసాం కాబట్టి ఇంకొకటి హాట్ అయితే బాగుంటుందని ఈ రెండు ప్రిపేర్ చేసుకున్నాము. మాకు ఇక్కడ ఇవన్నీ చేయడం కోసం మా చిన్న అత్తయ్య గారు వచ్చారు. సో అత్తయ్య గారు హెల్ప్ చేశారు, ఇవన్నీ కూడా చేసుకున్నాము. సో జంతికలు కూడా వేయించేసి ఇవి కూడా రెడీ అయిపోయినాయి. అంటే ఇవి ముందు రోజే ప్రిపేర్ చేసేసుకున్నాము. ఇంకా మేము స్టార్ట్ అయ్యేది వచ్చి 24th స్టార్ట్ అయ్యామండి ఆఫ్టర్నూను. సో మనం మధ్యాహ్నం లంచ్ చేసేసి స్టార్ట్ అయ్యాము. నైట్ ట్రైన్లో తినడం కోసం ఇలా వెజ్ బిర్యానీ చేసేసాను ఆ రోజు మధ్యాహ్నమే. అలాగే పిల్లల కోసం పూరీలు అడిగారని వాళ్ళ కోసం బిందు ఈ విధంగా పూరీలు కూడా ప్రిపేర్ చేస్తుంది. నేను ఈ వ్లాగ్లో చూపించిన గోరుమిటీలు, అలాగే జంతికలు, వెజ్ పులావ్, ఇంకా పూరి, ఈ 4 రెసిపీలు కూడా నా ఛానల్లో ఉన్నాయండి. మా బిందు పూరి చాలా బాగా చేస్తుంది, చూసారా ఎంతలా పొంగిందో. సో ఫుల్ రెసిపీ ఛానల్లో ఉంది, లింక్స్ అన్నీ ఇస్తాను, చెక్ చేయండి. సో ఈ విధంగా పూరీలు కూడా చేసేసుకుని ఇంకా పులావ్, ఈ పూరి రెండు కూడా కొంచెం చల్లార్చుకున్నాము. ఎందుకంటే వేడిగా పెడితే బాగోవు కదా అని. చల్లారిన తర్వాత అవి మనం పెట్టుకోవడం కోసం ఇలాంటి బిర్యానీ బాక్సెస్ ఉంటాయి కదా, అవి తెప్పించుకున్నాము. అందులో అయితే యూజ్ అండ్ త్రో కాబట్టి మనం పెట్టుకొని తినేసిన తర్వాత పాడేయచ్చు. అది కాకుండా వేరే బాక్సెస్ ఏమైనా అయితే మళ్ళీ మన ఇంటికి తీసుకురావాలి కదా, పాడేయలేం కదా. సో లగేజ్ ఎక్కువగా ఉంటుంది. ఇవైతే మనకి లగేజ్ ఉండి చక్కగా తినేసి పాడేసుకోవచ్చని ఇవి తెప్పించాము. సో పూరీలు పెట్టి పైన టిష్యూ పెట్టుకుని ఈ విధంగా మూత పెట్టేసాము. ఇంకా బిర్యానీ కూడా బాగా చల్లార్చుకున్నానండి. చల్లార్చుకొని పెట్టుకునే ముందు ఒకసారి విధంగా కలిపి అప్పుడు ఇలా బాక్సుల్లో పెడుతున్నాను. తిరుపతికి మాతో పాటు మా ఫ్రెండ్స్ కూడా వచ్చారండి. అంటే ఇంతకుముందు రిసార్ట్స్ వ్లాగ్స్ పెట్టాను కదా, అందులో మా ఫ్యామిలీ ఫ్రెండ్స్ అని చెప్పాను. వాళ్ళు కూడా వచ్చారు. కళ్యాణి గారు, ఇంకా వాళ్ళ హస్బెండ్ కళ్యాణ్ గారు, ఇంకా వాళ్ళ బాబు, వాళ్ళు ఇంకా మేము కలిసి వెళ్ళాము. సో అందుకోసం నేనైతే ఈ రెండు నేను బిర్యానీ ప్రిపేర్ చేశాను, బిందు వచ్చి పూరీలు చేసింది. కళ్యాణి గారేమో క్యారెట్ హల్వా చేసి తీసుకొస్తానని తను స్వీట్ చేశారనమాట. సో ముగ్గురు ఈ విధంగా ఒక్కొక్కటి చేసి రెడీ చేసుకొని ఉంచుకున్నాము. ఇలా బాక్సుల్లో వేసుకున్న తర్వాత మూత పెట్టి పక్కన ఉంచుకున్నాం. ఇవి ఇలా మూత పెట్టిన తర్వాత బిందు నేను అనుకున్నాం బయటన బిర్యానీ ఆర్డర్ చేసుకుంటాం కదా, సో వాళ్ళు ఇలాంటి బాక్సుల్లోనే వేసిస్తారు. సో అది చూసి నాకు అనిపించింది మనం బయట ఆర్డర్ చేసుకుంటే ఎలా ఉంటుందో అలాగే ఉంది కదా బాబాయ్ అంటే, అవును అని తను కూడా నవ్వింది. సో ఇలాగే ఇవి పెట్టేసుకొని పక్కన ఉంచుకున్నాము. ఇంకా అందరూ లంచ్ చేసేసి మొత్తం లగేజ్ ఇవన్నీ కూడా సర్దేసుకుని ఇంక ఇంటి నుంచి స్టార్ట్ అయిపోయాం. స్టార్ట్ అయినప్పుడు నేను ఇంక వీడియో అవి తీయలేదండి. అంటే ఇంకా కంగారుగా ఉంటుంది కదా ఇవన్నీ బ్యాగ్స్ అవి పెట్టుకోవడం అదిని, ఇంకా అప్పుడు వీడియో షూట్ చేయలేదు. స్టేషన్కి వెళ్ళాక అక్కడ షూట్ చేశాను.
దాని పేరు కూడా పెట్టింది. మోక్షకి తాడు కట్టుకున్నది, అది కూడా తీయ. నా కూతురు కుక్కలు మించేస్లా ఉంది. ఓకే ఇటువైపు లాగాలి. టూ ఎక్క అయితే టూ పర్ని చాలుగా వచ్చాయి. ఇంకా ఇలా రావాలి. అక్కడ బూచులు ఉంటారమ్మా, మనం వెళ్ళకూడదు అక్కడికి. ఎందుకు వెళ్ళిపోచ్చాం కట్టమ్మ, మళ్ళీ మన ట్రైన్ వచ్చేస్తాం. నేను ఇదంతా కూడా వీడియో తీసుకునేలాగా వీళ్ళు కూడా వచ్చేసారు, కళ్యాణి గారు వాళ్ళు కూడా. సో ఆ రోజు మా ట్రైన్ 1 అవర్ లేట్గా వచ్చిందండి. ఈలోగా పిల్లలు చాలా పీడించుకొని తిన్నారు మమ్మల్ని. సో తర్వాత ట్రైన్ వచ్చింది, ఇంకా ట్రైన్ ఎక్కేసాము. సో ట్రైన్లో కూడా చిన్న క్లిప్పింగ్ అయితే తీసాను. వెళ్ళేటప్పుడు రాజమండ్రి స్టేషన్లో ట్రైన్ ఆగుతుంది కదండి, అక్కడికి మా చెల్లి వచ్చింది. వాళ్ళది కడియం. సో నన్ను కలవడానికి తను ఇంకా వాళ్ళ హస్బెండ్ ఇద్దరు వచ్చారు. మా చెల్లి వాళ్ళ హస్బెండ్ మాల వేసుకున్నారండి, అయ్యప్ప స్వామి మాల. మాకు బాయ్ చెప్పి జాగ్రత్తగా వెళ్ళండి అని చెప్పారు. సో అలా వాళ్ళు కలిసిన తర్వాత ఇంకా ట్రైన్ స్టార్ట్ అవుతుంది కదా, తర్వాత మేము డిన్నర్ చేసేసాము. అంటే మేము తీసుకెళ్ళినవి ఉన్నాయి కదా, సో డిన్నర్ చేస్తాము. అప్పుడు ఇంకా వీడియో ఏమీ రికార్డ్ చేయలేదు నేను. డిన్నర్ అయిపోయిన తర్వాత ఎవరి బెర్త్ ఎక్కడ వచ్చింది అనేది చెక్ చేసుకొని మేమంతా కూడా పడుకోవడానికి రెడీ అవుతున్నాం. పిల్లలు ఏంటంటే ఒక్కసారి మిడిల్ బెర్త్లో పడుకుంటామని, లేదంటే పైన లేదా కింద, అలా కిందకి మీదకి తిప్పుతూ ఉన్నారండి. మా చిన్న వాళ్ళిద్దరికి ఫస్ట్ టైం ట్రైన్ ఎక్కడం. సో వాళ్ళ కిందకి పైకి తిరుగుతూ తిప్పుతూనే ఉన్నారు. ఇంకా లాస్ట్కి వాళ్ళకి ఎక్కడ కంఫర్ట్గా ఉంటుంది అనిపించిందో ఇంకా అక్కడే పడుకోబెట్టి వాళ్ళని అప్పుడు మేము కూడా పడుకున్నాము.
మా చిన్నపిల్లలిద్దరూ త్వరగా పడుకోలేదండి. నైట్ 11, 12 అయ్యేంత వరకు మేల్కొనే ఉన్నారు. సో దారిలో విజయవాడ వస్తుంది కదా, అక్కడ ఆ నైట్ టైం అసలు వ్యూ ఎంత బాగుందో మీకు కూడా చూపిస్తున్నాను చూడండి. దుర్గమ్మ తల్లి టెంపుల్ కనిపించింది. విజయవాడలో కృష్ణానది ఉంటుంది కదండి, ఇంకా అది ఆ బ్రిడ్జ్, ఆ లైటింగ్స్ చూస్తుంటే చాలా బాగుంది. సో నాతో పాటు మీరు కూడా చూస్తారు కదా అని అక్కడ కూడా వీడియో రికార్డ్ చేశాను. సో విజయవాడ కూడా దాటిన తర్వాత ఇంకా అలా మ్యాక్సిమం నిద్ర అయితే పట్టలేదు ట్రైన్లోని. సో అలా మేల్కొని ఉన్నాము. అలా ఏదో ఒకటి కబుర్లు చెప్పుకుంటూ ఉండేసరికి ఎర్లీ మార్నింగ్ అయింది. సో అప్పుడు మేము ఇంకా తిరుపతిలో దిగామన్నమాట. తిరుపతిలో దిగేసరికి 4:30 అయిందండి. సో అక్కడి నుంచి క్యాబ్ బుక్ చేసుకుని పైన కొండపైకి వెళ్ళాము. అన్నట్టు మీకు ఒక విషయం చెప్పడం మర్చిపోయానండి. నేను తిరుపతి వెళ్ళడం ఇప్పుడే ఫస్ట్ టైము. నేను పుట్టినప్పటి నుంచి ఎప్పుడూ తిరుపతి వెళ్ళలేదు. సో ఫస్ట్ టైం తిరుపతి వెళ్తున్నాను అన్న ఎగ్జైట్మెంట్ ఒకటి, సో అక్కడ సిచ్యువేషన్ ఎలా ఉంది, మాకు ఎలా ఉంటుంది అక్కడ ఉండడానికి అనేది ఇంకొక వైపు. సో వెళ్ళాము. అక్కడ అన్ని బ్యాగ్స్ అవి చెక్ చేస్తారు కదా, అదంతా కూడా చెక్ చేస్తారు. అప్పుడు ఎర్లీ మార్నింగ్ కొండపైన దేవుని నామాలు ఎంత బాగా కనిపించాయండి. వీడియో తీసాను కానీ అక్కడ లైటింగ్ ఉంటుంది కాబట్టి సరిగా రికార్డ్ అవ్వలేదు. సో అలానే తీసాను. ఇంకా వెళ్ళిన తర్వాత ఇక్కడ బ్యాగ్స్ అవి కూడా చెక్ చేశారు దారిలో స్టాప్ చేసి. ఇప్పుడున్న ప్రజెంట్ సిచ్యువేషన్లో తిరుపతి వెళ్ళొచ్చా లేదా అనేవారికి ఈ వీడియో బాగా యూజ్ అవుతుందండి. ఎందుకంటే మనకి ఎవరో చెప్పిన మాటలు విని మనం డెసిషన్ అనేది తీసుకోకూడదు. అలా అని చెప్పి ఒకరి మాట వినకుండా కూడా మనం డేర్ చేయకూడదు. అది మన టైం అంతే. ఇప్పుడు వీడియో చూసేసి మీరు వెళ్ళిపోండి అని కూడా నేను చెప్పలేను. ఎందుకంటే మేము వెళ్ళినప్పుడు ఉన్న సిచ్యువేషన్స్ మీరు వెళ్ళేటప్పుడు ఉండకపోవచ్చు. సో అంతా మన లక్ మీద ఆధారపడి ఉంటుంది అని అయితే నేను నమ్ముతాను. సో ఇంకా అక్కడికి వెళ్ళిన తర్వాత మేము ఆల్రెడీ ముందుగానే రూమ్ బుక్ చేసుకుంటాం కదా, సో అవి కీస్ తీసుకోవడానికి వెయిట్ చేస్తున్నాము. నందకం విశ్రాంతి భవనం అని ఉంటుందండి, అక్కడ వచ్చింది మాకు రూము. ఇంకా కీస్ తీసుకున్న తర్వాత వెళ్ళి లగేజ్ అంతా కూడా రూమ్లో పెట్టేశాము. ఇలాంటి ప్లేసెస్కి వెళ్ళేటప్పుడు, అందులోని పిల్లలతో వెళ్ళేటప్పుడు అయితే చాలా జాగ్రత్తగా ఉండాలండి. వాళ్ళని ఎక్కడ వదలకుండా మనం జాగ్రత్తగా వాళ్ళని కనిపెట్టుకుంటూ ఉండాలి. సో పిల్లలు తెలియదు కదా, ఇటు పడితే అటు వెళ్ళిపోతూ ఉంటారు. సో మనం ఏమాత్రం ఏమరపాటులో ఉన్నా కూడా వాళ్ళు మనకి తెలియకుండా కొంచెం అలా ముందుకు వెళ్ళిపోయినా చాలా కష్టం. సో వాళ్ళని చూసుకుంటూ ఉండాలి. సో మేమైతే చాలా జాగ్రత్తగా పిల్లల్ని చూసుకుంటూ స్టార్ట్ అయ్యాము. సో ఇంకా రూమ్కి వెళ్ళిపోయాం కదా, మా రూమ్ ఎలా ఉంది అనేది చూపిస్తున్నాను చూడండి. చాలా పెద్ద రూమ్ వచ్చింది. అంటే మాకు 2 రూమ్స్ కోసం ట్రై చేసాము. 2 రూమ్స్ అయితే రాలేదు, సింగిల్ రూమే వచ్చింది. సో అందులోనే అడ్జస్ట్ అయిపోయాము. ఇలా 2 సింగిల్ బెడ్స్ వచ్చినవి. అలాగే కిందన పడుకోవడానికి దిండు, ఇంకా చాప కూడా ఇచ్చారండి. ఇంకా లగేజ్ పెట్టుకోవడానికి ఆ విధంగా డిజైన్ చేసి ఉంది గ్రానైట్తో. ఇంక ఇక్కడ చిన్న రూమ్లా ఉంది, అంటే వాష్ బేసిన్ అవి ఉన్నాయి. సో ఇంకొక బాత్రూమ్ ఎలాగో జనరల్గా ఉంటుంది కదా, సో అంతా లగేజ్ పెట్టుకొని కొంచెం ఒక హాఫ్ అన్ అవర్ పాటు రిలాక్స్ అయ్యాము అక్కడ. ఆ రూమ్లో ఎంత చలిగా ఉందండి బాబు, చాలా చలిగా ఉంది. ఎలా అంటే మనం ఏసీ ఫుల్ కూలింగ్లో పెట్టుకుంటే ఎలా ఉంటుందో అలా ఉందన్నమాట. ఇంకా హాఫ్ అన్ అవర్ రిలాక్స్ అయిన తర్వాత బ్రషెస్ చేసేసుకున్నాము. ఇంకా బ్రష్ చేసుకుని అప్పుడు పిల్లలకి గుండు తీపించడం కోసం తీసుకువెళ్తున్నాము. అక్కడ టోకెన్స్ తీసుకోవాలి కదా దానికోసం. కానీ తిరుపతిలో ఏంటంటే మనం ఒక ప్లేస్ నుంచి ఇంకొక ప్లేస్కి వెళ్ళాలి అంటే చాలా నడవాల్సి ఉంటుంది. పెద్దవాళ్ళు ఎలాగోలా నడుస్తాము, కానీ పిల్లలు నడవలేరు కదండి. కానీ మా పిల్లలు నడిచారు. నిజంగా వీళ్ళేనా అనిపించింది. ఇంటి దగ్గర కొంచెం సేపు కూడా నడవకుండా ఎత్తుకోమని అనేవారు, కానీ అక్కడ ఎంతలా నడిచారా అని ఇప్పటికీ కూడా షాకింగ్గా ఉంది మాకు. సో అంతా కూడా దేవుడి మహిమ అండి. పిల్లలకి కానీ పెద్దలకి కానీ ఎటువంటి నీరసం లేకుండా అంతా ఎంజాయ్ చేసేలాగా దేవుడే మార్చేస్తాడేమో అనిపించింది.
సో ఇంతటితో ఈ వ్లాగ్ అయితే ఎండ్ చేస్తున్నాను. నెక్స్ట్ వ్లాగ్లో మిగతాది షేర్ చేస్తానండి. ఇప్పటి వరకు చూసిన వీడియో కనుక మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. ఫస్ట్ టైం నా ఛానల్ని చూస్తున్నవారు తప్పకుండా సబ్స్క్రైబ్ చేసి నాకు సపోర్ట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.